สำหรับวันพูกแม่เจ๊า รายก๋านนานาสาระธรรมะ เข้าห้ำกำบ่าเก่า วันเสาร์วันอาทิตย์ ปะกั๋น 7 โมงเกิ่งแม่เจ๊า เถิง 8 โมง ก่อนยืนตรงเคารพธงชาติ ผ่านตางสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเทพ ห้องส่งวัดยางกวาง กับแหมสถานีนึ่งก็คือสถานีวิทยุเพื่อชาวประชา คลื่นสีขาว ของวัดปากตางเจริญ FM 91.0 เมกะเฮิรตซ์ วันพูกนี้แม่เจ๊า ก็ถ่ายทอดไปแหมสองสถานี แล้วก็แหมหลายเครือข่าย เพราะฉะนั้นจ้วยกั๋นเผยแผ่อนุรักษ์ฮักษาวัฒนธรรมวรรณกรรมปื๊นบ้านล้านนาเฮาไว้ จ้วยกั๋นอนุรักษ์ฮักษา ป้อหมอกศรัทธา เสียงก็ตึงบ่ค่อยปอดี เป๋นหวัด เป๋นหวัดแต่บ่มีไข้ แต่ว่าเสียงลู่หาย ก็บ่ฮู้จะแก้อย่างใด กิ๋นยาสะปะ พักผ่อนก็พักผ่อนแล้ว ก็วันนี้ก็พักผ่อนวันค่ำ กิ๋นน้ำอุ่นวันค่ำ ก็พยายามจะหื้อหายโวยๆ หื้อพักฟื้น หื้อเสียงดีปิ๊กคืนมา เพราะฉะนั้นก็ทักทายไปยังป้อหมอกศรัทธา ตี้ฮับฟังตางเฟซบุ๊กไลฟ์สดของวัดสันทราย ตำบลหนองแก้ว อำเภอหางดง จังหวัดเจียงใหม่ ทุกคนทุกท่าน ไหว้สาหลวงพ่อพระครูวัดดอนชัยต้าหัว เจริญพร โยมยุพา จันทร์ฟั่น โยมพินิจ โพธิพฤกษ์ โยมแตงหวาน สีชมพู โยมเอกหางดง พระอาจ๋ารย์ พระหนานวิรัตน์ มาเรือง โยมนภัส วิทยา โยมพินิจ ประชมแล้วเน่อ ครูบายินดีกับพระหนานวิรัตน์ มาเรือง โยมประเสริฐ จันทร์ฟั่น โยมนุช นุช พ่อครูบุญมา เมืองป๊าว หรือว่าพันตำรวจเอกสุพจน์ ศิริวัฒน์ ยินดีกับป้อครูเน่อ แม่หลวงดาริน โพธาจันทร์ อรวรรณ แม่จันยา ฟองศักดิ์ โยมมณีรัตน์ สุขใจ๋ โยมอรวรรณ ไหว้สาเจ้า โยมจันฉาย เยาว์ใจ โยมมณีรัตน์ สุขใจ๋ สาธุเจ้า โยมแม่สุนี กองบุญ ชดาพร งามวงศ์ นิตยา แดงหยัง แม่สุนี โยมยุพา ก็ยินดีทุกท่านตี้เข้ามาเน่อ หลายคนหลายท่าน ชดาพร งามวงศ์ ชดาพร งามวงศ์ ดูแลฮักษาสุขภาพ นิตยา แดงหยัง ดูแลจัดดีอะ แต่ก็ยังเจ็บไข้ได้ป่วย มันเป๋นธรรมดาของสังขารร่างก๋าย ป้อหมอกศรัทธา เนี่ย เพราะฉะนั้นสังขารร่างก๋ายเป๋นครูเป๋นอาจ๋ารย์หื้อเฮาอยู่ตลอดเวลา มีความเปลี่ยนแปลง เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป มีความเปลี่ยนแปลงอยู่ตลอดเวลา บ่ใจ้ของเฮา สังขารร่างก๋ายนี่ยืมมาใจ๊ ป้อหมอกศรัทธา บ่ใจ้ของเฮาสักอย่าง เนี่ย แสดงหื้อหันเถิงโรคาพยาธิมรณะ ต๋ามธรรมของพระพุทธเจ้าว่า ชราพยาธิมรณะ ชราคือความแก่ พยาธิความเจ็บไข้ได้ป่วย เมื่อแก่แล้วก็มีความเจ็บไข้ได้ป่วย มีความเจ็บไข้และป่วย แล้วสุดท้ายแล้วคนเฮาก็บ่ป๊นในเรื่องของก๋านต๋าย เนี่ย เพราะฉะนั้นเฮาต้องเรียนรู้ธรรมะของพระพุทธเจ้า แต่ว่าเฮาอยู่ในสังคมปัจจุบันนี้ เฮาก็ต้องฮู้ฮักสามัคคีซึ่งกั๋นและกั๋น เพื่ออะหยัง ถ้าเฮาอยู่ในครอบครัว สถาบันครอบครัวของเฮามีความฮู้ฮักสามัคคีกั๋น ครอบครัวนั้นก็มีความสุข ปากั๋นเป๋นตี้น่าพอใจ๋ อยู่ในสังคมอย่างมีความสุข เพราะฉะนั้น ถ้าเฮาอยู่ในสังคมกว้างออกไปแหม เรียกว่า แบ่งเขตกั๋นออกไป อำเภอ ต๋ำบล หมู่บ้าน ต๋ำบล อำเภอ จังหวัด ประเทศ เพราะฉะนั้นเฮาต้องฮู้ฮัก ฮู้สามัคคีกั๋น ป้อหมอกศรัทธา สุขาสังคัสสะสามัคคี ความสามัคคีนำมาซึ่งความสุข ถ้าเฮามีความสามัคคีต่อกั๋นแล้ว บ่ว่าเฮาจะอยู่ตี้ไหน เฮาย่อมจะเป๋นผู้ตี้เป๋นตี้ฮักของทั้งผู้อยู่และผู้ไป ป้อหมอกศรัทธา นี่แหละ กำว่าฮู้ฮักสามัคคี สุขาสังคัสสะสามัคคีเนี่ย ป้อหมอกศรัทธา ฉะนั้นต้องจ้วยกั๋นฮู้หน้าตี้ของเฮา เฮาอยู่ตางสังคมภายนอกก็มีกฎหมายบ้านเมืองเป๋นข้อเป๋นขีด กฎหมายคั่นไว้ บ่หื้อเฮาทำผิด อยู่ตางศีลธรรมก็มีศีลธรรม กรรมฐาน ศีล 5 ศีล 8 ศีล 10 ศีล 227 เป๋นข้อบังคับ อยู่โลกภายนอกก็มีกฎหมายบ้านเมืองปกครองเฮาอยู่ เพราะฉะนั้นเฮาต้องฮู้ฮักสามัคคี สมัครสมานสามัคคีกั๋นมันตึงดี ป้อหมอกศรัทธา เฮามาฟังค่าวฮ่ำฉบับแรกวันนี้ ฮู้ฮัก ฮู้สามัคคี สามัคคีธรรม นำมากัดแต่งคิดนะ ฮักกั๋นด้วยจิต ผูกมิตรด้วยใจ๋ คนทุกจังหวัดมันบ่ใจ้ใผ ทั่วประเทศไทยในผืนโลกหล้า แต่กะคนเฮาทั่วประเทศไทยนี่ ถ้าจะว่าไปแล้วนะ มีถ้วยใจ๋นะ ปี้น้องกั๋น คนทุกจังหวัดมันบ่ใจ้ใผ ทั่วประเทศไทยในผืนโลกหล้า แต่กะคนเฮาทั่วประเทศไทยนี่ ถ้าจะแต๊แล้ว ถ้าอู้เถิงก่อตั้งขึ้นมา อาณาจักรขึ้นมาแล้ว มันก็เริ่มจากคนสองคน เกิดลูกเกิดหลานออกมาเหมือนแมงเหมือนมดน่ะ คนเฮาทั่วประเทศไทยแล้ว เป๋นปี้น้องกั๋น ก่อตั้งในโลกนี้นะ ขึ้นมาในโลก มันก็เริ่มจากคนสองคน ปี้น้องกั๋น สุขสันต์กั๋นทั่วหน้า จ้วยกั๋นนำมาแต่งคิด สนิทสนมกลมเกลียวกับญาติมิตรน่ะ มีจิตก็โอบเอื้ออารี มีใจ๋ร่วมฮักผูกพันขันตี จงสามัคคีร่วมใจ๋กั๋นด้วย ถ้าเฮาถอยหลังก็ระวังจะตกห้วยอะ เฮ้ย ร่วมไม้ร่วมมือกับกั๋นไว้ เออ ปี้ฮู้สองน้องฮู้นึ่ง จ้วยกั๋นไป คนละไม้คนละมือ เฮ้ย อย่ามัวแต่หันหน้าตี้ฮับใจ๊ ถอยหลังก็ตึงบ่ได้ลงคลอง แล้วประเทศจาติอาจต้องมัวหมอง จ้วยกั๋นประคองหมายปองมุ่งมั่น ด้ามของขวานทอง ผิดกาดอาจกั้น จักควายฟาดฟันย่อยยับ โลกเล่าลือนั้นเสียงดังก็คึกคัก ว่าเฮานี้ฮักสามัคคี เนี่ย เหมือนเพลงชาติไทยเฮานะ บอกสถา ฮู้ฮักสามัคคีกั๋น เขมรเวียดนามคุกคามถอยหนี เฮาอย่า เฮาได้ย่ำยี ยับเยินกับปูนปี้เนี่ย ใผมาลุกมาลุกรานเฮา ใผมาข่มเหงเฮา ไทยเฮาบ่กั๋วลูก ลาวก็พังไป ย่อยยับก็ยู้ยี่อะ เปื้อความสามัคคีเฮานั้น เนี่ย ก็ย้อนความสามัคคีของคนไทยเฮาเนี่ย ไทยเฮาถึงบ่เป๋นเมืองขึ้นของใผ ไทยเฮาประเทศเดียวนะ บ่เป๋นเมืองขึ้นของประเทศใด บ่เป๋นเมืองขึ้น บ่ไปตกอยู่ใต้อำนาจใผ เฮาปกครองด้วยตั๋วของเฮา ถ้าหากไทยเฮาประมาทพลาดพลั้ง จะได้เริ่มตั้งปักขิน ขาบผ้าพบก๋างสมุทร สุดมือก็สุดตี๋น สุดขอบแผ่นดิน วินออกตึงบ่ได้ ร่วมแรงร่วมใจ๋ สิ่งใดก็บ่ใก้ ศัตรูหมู่มารก็ป้ายแป๊ ผืนแผ่นดินไทยเป๋นของไทยแต๊นะ เพราะความมุ่งมั่นสามัคคี ผ้าแพรผืนน้อยสลับสามสี สดใสก็งามดี กู้เมืองก็กู้บ้านแน่ ผ้าแพรน้อยสลับสามสี สีหยัง สีธงชาติเฮา บอกสถา สีธงชาติ ธงไตรรงค์ ธงชาติเฮาก็มีสีขาว สีแดง สีน้ำเงิน เนี่ยเป๋นสัญลักษณ์ เปิ้นบอกว่า ผ้าแพรผืนน้อยสลับสามสี สดใสงามดี กู้เมืองกู้บ้าน ชาติศาสนาพระมหากษัตริย์ เนี่ย เพราะฉะนั้น เอาฮู้ เอาฮู้ฮักสามัคคีกั๋น ศัตรูหน้าไหนอย่าได้ล่วงข้าม ผ้าผืนเบาบางแผ่นนี้ ชาติไทยหมายปองเขาจะต้องจี้ อย่าได้แตะต้องของไทย ตี้ร่วมจีวิต ร่วมจิต ร่วมใจ๋ รวมเลือดเนื้อกำมชาติเชื้อไทย แดงใสก็เข้มข้น เนี่ย คนไทยเฮา ถ้าเอาแต๊ๆ เฮาต้องฮักกั๋น ต้องสามัคคีกั๋น บ่มีศัตรูหมู่ใดเข้าป้นผืนแผ่นดินไทยถิ่นรั้ว เป๋นถิ่นชาติไทย ผืนแผ่นดินไทยถิ่นฮัก เป๋นถิ่นชาติไทยอาศัยก็พำนัก รักหวงห่วงข้องก็ปกครอง ชีพบ่ล่วงลับ ป้อดับสยอง อย่าได้หมายปองมาย่ำยีได้ ข้าศึกแดนไก๋ ยังไว้ใจ๋ได้นะ หวั่นศึกก็ภายในใก้ชิด เนี่ย ก็ย้อนหมู่เฮาจะมาผิดกั๋นเนี่ย ตังอื่นตังนอกได้บ่มีภัยหยังอะ ศึกภายในเฮาเนี่ย เพราะฉะนั้นเฮาต้องฮู้ฮักฮู้สามัคคีกั๋น ฮู้จักยอมกั๋น ลดลาวาศอกกั๋น เนี่ย จะไปเอากั๋นเป๋นแต๊เป๋นว่า จักไล่ข่มเหงเต๋งกั๋นก็ม้วยมิตรไทย มาคิดฆ่ากั๋นเอง เนี่ย อันตราย แย่งชิงอำนาจตึงบ่อาจกั๋วเก๋ง เฮา จะฮ้องเพลงชาติไทยหื้อใผฟังเจ้า แต่กะ ถ้าเฮามัวแต่มาลบมาว่าหื้อกั๋นเนี่ย โอ้โห บ้านเมืองมันก็บ่ไปตางใดเหมือนเปิ้นว่านะ เฮ้ย ประเทศไทยเฮาจะว่าจะใด เลือกตั้งแล้วก็คงจะดีขึ้นเนาะ ก็เหมือนกับว่าอนาคตประเทศไทยนะ บ่ฮู้ว่าจะไปตางใด ถ้าใค่ฮู้ใค่หัน บางคนมันก็ว่า อนาคตของประเทศไทย ถ้าใค่ฮู้ว่าอนาคตเป๋นจาใด หื้อผ่ออันสายไฟกับสายโทรศัพท์ปันกั๋นตี้เสาไฟฟ้านี่หรอก เปิ้นอู้เล่นกั๋น เฮ้ย 10 นิ้วก็พนม บังคมก็ก้มเกล้า ว่าขอร้องผู้นำเฮาเต๊อะ ผู้นำของไทย จิตใจ๋จะไปเลอะเทอะนะ หยุดพักกั๋นได้ก็เสียที อย่าหื้อชาติไทยได้เสียศักดิ์ศรี เมตต๋าปราณีสามัคคีกั๋นได้ ไทยรักไทยเหมือนลูกกั๋นในไส้อะ ตี้ได้เกิดมาฮ่วมต๊อง ป้อแม่เดียวกั๋นติดวันจ้องก้อง ได้อยู่กั๋นร่วมห้องแผ่นดิน สามัคคีต่อกั๋นเต๊อะเจ้า เต้านี้เต้าอี้เล่าสู่ฟังกั๋นก่อนแลนายเฮย เนี่ย ป้อหมอกศรัทธา กำว่าฮู้ฮักสามัคคีนี่นะ มันก็เหมือนกับว่า ถ้าเฮา สุภาษิตในพุทธศาสนาเปิ้นบอกว่า สุขาสังคสะสามัคคี ความสามัคคีนำมาซึ่งความสุข ถ้าคนไทยเฮาฮู้จักมีธรรมะเป๋นคติประจ๋ำใจ๋ บ่ว่าใผคนใดอะ บ่ว่าเศรษฐียากดีมีจก นักก๋านเมืองก็ดี บ่นักก๋านเมืองก็ดี ถ้าเฮามีธรรมะประจ๋ำใจ๋ ย่อมบ้านเมืองเฮาย่อมจะอยู่เย็นเป๋นสุขด้วยกั๋น เพราะว่าหยัง สามัคคีนี้ตึงดีนักหนา เกาะกุมลุมลาบ จ้วยปาเตื่อมตุ้ม งานหนักเป๋นเบา หากเฮาโอบอุ้มนะ ก็เป๋นหมู่เป๋นจุมกั๋นตึงแล้ว จ้วยพัฒนาตึงบ่ากล้ากาดแก้ว จิตใจ๋ก็ผ่องแผ้วงามดี ทุกฝ่ายเอื้อเฟื้อกระทำ เพื่อศักดิ์ศรีฮ่วมสามัคคีก็ตึงดีบ่น้อย ตึงดีบ่น้อยเนี่ย ป้อหมอกศรัทธา เพราะฉะนั้นความสามัคคีเนี่ย บ่ว่าเฮาอยู่ตี้ไหนอะ อยู่ในบ้าน สถาบันครอบครัวก็มีความสุข สามัคคีปรึกษากั๋น ปี้ฮู้ซองน้องฮู้นึ่ง ฮู้จักความ หื้อความเคารพ ฮู้จักความเคารพนับถือกั๋น ในครอบครัว ออกมาตางนอกครอบครัวก็เป๋นหมู่บ้าน เป๋นต๋ำบล อำเภอ จังหวัด ออกไป เพราะฉะนั้น ถ้าเฮามีหลักธรรมะ จิตใจ๋ของเฮาเหมือนกั๋น กู้คนกู้คนเนี่ย โอ้ย บ้านเฮาเมืองเฮานี่อยู่ไหนก็สงบร่มเย็นเป๋นสุขหมด เพราะฉะนั้นต้องฮู้จัก ฮู้ฮัก ฮู้สามัคคีกั๋นไว้ เฮาถึงจะอยู่ตวยกั๋นอย่างมีความสุขเนี่ย ป้อหมอกศรัทธา เพราะฉะนั้น เฮาฟังค่าวฮ่ำแล้วก็เอาเป๋นคติประจ๋ำใจ๋ของเฮา วันนี้ผ่านตางสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเทพ และ FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สองสถานี ป้อหมอกศรัทธาฟังรายก๋านนานาสาระธรรมะค่าวฮ่ำร่วมกั๋น พร้อมกั๋นนั้นผ่านถ่ายทอดสดผ่านตางเฟซบุ๊กไลฟ์สดของวัดสันทราย ต๋ำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ ป้อหมอกศรัทธา เพราะฉะนั้นขอประชาสัมพันธ์ป้อหมอกศรัทธาเฮา เพราะฉะนั้น ป้อหมอกศรัทธาเฮา ใผตี้จะร่วมเป๋นเจ้าภาพ เนื่องด้วยคณะสงฆ์ต๋ำบลหนองแก๋ว ร่วมกับเทศบาลต๋ำบลหนองแก๋ว ได้จัดกิจกรรมวันอุปสมบทบรรพชาสามเณรภาคฤดูร้อน ประจ๋ำปี๋ 2562 วัดสันทราย ณ วัดสันทรายของเฮาเนี่ย ต๋ำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ ระหว่างวันตี้ 31 มีนา เถิง 17 เมษา ป้อหมอกศรัทธา ใผตี้จะบวชก็สามารถตี้มาติดต่อสอบถามเอาใบสมัครได้ตี้วัดสันทราย บวชฟรี บวชฟรีเนาะ ป้อหมอกศรัทธา หรือว่าใผจะฮับเป๋นเจ้าภาพบวชพระก็รูปละ 1,000 ใผจะฮับเป๋นเจ้าภาพบวชเณรก็รูปละ 500 ใผจะฮับเป๋นเจ้าภาพผ้าไตรจีวรก็ไตรละ 500 เจ้าภาพบาตรก็แก่นละ 500 หรือว่าใผจะเป๋นเจ้าภาพภัตตาหารมื้อเจ๊าก็มื้อละปัน ใผจะฮับเป๋นเจ้าภาพภัตตาหารเพลก็มื้อละปันเหมือนกั๋น ใผจะฮับเป๋นเจ้าภาพน้ำปานะในแต่ละวันละวันละวันนี่นะ 17 18 วันเนี่ยก็วันละปันเหมือนกั๋น หรือใผมีก๋ำลังศรัทธา จะอุปถัมภ์ต๋ามก๋ำลังศรัทธา ป้อหมอกศรัทธาเฮาก็ได้ ติดต่อสอบถามได้ตี้สวดตุ๊เจ้าวัดสันทรายเฮาเนี่ย หรือว่าติดต่อผ่านตาง รายก๋านนานาสาระธรรมะ เข้าฮ่ำกำบ่าเก่า ตี้เบอร์ 0835771199 สวนตุ๊เจ้าวัดสันทรายเฮาเนี่ย หรือว่าจะติดต่อผ่านตางเฟซบุ๊กก็ได้ ของวัดสันทราย ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่เฮานี่นะ ได้หมดเหมือนกั๋น บุญทำไปเต๊อะ ตึงบ่เสียหาย จักได้สบายจาตินี้จาติหน้า ทำบุญไว้ บางคนมีลูกมีเต้าก็ใค่เอาลูก มีลูก บ่มีลูกป้อจาย ถ้ามีลูกป้อจายเนี่ย ใค่หื้อลูกมาบวช บ่มีก็บ่เป๋นหยัง เฮามาฮับเป๋นเจ้าภาพบวชเอา ก็เหมือนเอาลูกของเฮาบวชนั่นนะ เสมอเหมือนกั๋น สืบทอดพระพุทธศาสนา ป้อหมอกศรัทธา จ้วยกั๋นสืบไป เนี่ย ป้อหมอกศรัทธา ศาสนาจะอยู่ได้ก็ ย้อนว่าเฮามีพุทธบริษัทตังสี่ มีป้อแม่ออกศรัทธาเฮาก้ำจูอุดหนุน มีพระสงฆ์องค์เจ้า อยู่ในวัดในวาก็บำเพ็ญบารมีธรรม ศึกษาข้อวัตรปฏิบัติไป แล้วได้ธรรมะ ได้หยังก็เอามาปั๋น เอามาเป๋นเครื่องชี้นำ บำบัดทุกข์บำรุงสุขหื้อป้อหมอกศรัทธาเฮา เนี่ย ป้อหมอกศรัทธา วัดกับบ้าน บ้านกับวัด เปิ้นว่าบวร บวรกับบ้าน วัดโฮงเฮียน จ้วยกั๋นคนละไม้คนละมือ เพราะฉะนั้น เฮามาฟังค่าวฮ่ำฉบับตี้สอง กงกรรมกงเกียน เออ เฮ้ย กงกรรมกงเกียนนี่มันจะเป๋นจาใด เฮาก็ลองมาฟังค่าวฮ่ำฉบับต่อไป เออ เฮ้ย ใผตี้บ่สบายก็ดูแลตั๋วเก่า กิ๋นน้ำอุ่นนักๆ เน่อ เพราะว่าบ่เป๋นห่วงแต่คนอื่นนะ ตั๋วเฮาก็เต๋มเตียวเหมือนกั๋นนะ เพราะฉะนั้นก็ต้องดูแลตั๋วเก่ากั๋นไป เวรกรรมใดถ้าทำไปแล้ว เหมือนกับหน่วยแก้วสะท้อนสีแสง ทำบ่ดีไว้ เฮาจะกิ๋นเอง เพราะผลมันแฮงเหมือนไฟเผาไหม้ แต่กะ ถ้าเฮาทำดีนี่มันตึงเหมือนหน่วยแก้วหน่วยแสง เลี่ยมมับมับเมบเมบ เหมือนเฮาบำเพ็ญอยู่ในศีลในธรรม ศีลธรรมกรรมฐานออกมา โอ้ ดูมีออร่า มีสง่าราศี กั๋นถ้าเฮาเนี่ยบ่ดีไว้ โอ้ย ดูก็หน้าซีดหน้าเศร้า ดูบ่มีสง่าราศีเนี่ย เพราะผลมันแฮงเหมือนไฟเผาไหม้ เพราะอย่างอี้แน่ น้องๆ อ้ายๆ ขออย่าทำไปสิ่งฮ้าย กับป้อแม่ตั๋ว เทิดทูนก็เอาไว้ ลูกเฮาก็จะได้ทำตวย เนี่ย ถ้าเฮาทำดีหื้อลูกเฮาหันนะ ดูแลป้อดูแลแม่เฮา โอ้ ลูกเฮาหันมันก็อย่างเงี้ยตวยอะ ฮักปี้ฮักน้อง ฮักเต้าเต้ากั๋น ฝ่ายตางป้อมัน ฝ่ายเฮาตั๋วเจ้า กิ๋นอย่างล้ำๆ ก็มาแบ่งหื้อคนเฒ่าด้วยนะ บ่ว่าฝ่ายเฮา ฝ่ายเปิ้น เนี่ย อย่างถูกนะ ในใจ๋มันม่วนนะ ลูกก็จะได้เฮียนเอา เพราะเฮาเป๋นแบบและปิมหื้อเขา แถมหน้อยก็ล้างเอาแบบป้อแม่นี่ บ่แซ่มหื้อเขา จู้จู้จี้จี้นะ โอ้ย ก็ดีบ่ดี เขาจะย้อน เนี่ย เฮาต้องเยียะหื้อเขาหัน เยียะหื้อเขาหันแล้วเขาเถิงจะเยียะตวย เออ ละอ่อนบ่าเดี่ยวนะ เจ็บอกเจ็บใจ๋เป๋นไฟก็เอาฮ้อน กั๋วเวรกรรมต้องเขาตวย ก้อยอู้ก้อยเป๊า คงไปได้สวย หน้าต๋าก็ยิ้มตวย ตึงบ่บูดบ่บึ้ง เออ แต๊กะ เวลาอู้เวลาสอนเขา มันตึงดังนึ่งนังใส่เขาบ่ได้ ต้องก้อยๆ อู้เขา เอาน้ำเย็นเข้าลูบ อู้ตวยยิ้มตวย เนี่ย เขาเถิงจะฟัง เออ เฮ้ย ได้กิ๋น เปิ้นว่าละอ่อนนะ ได้กิ๋นอย่างล้ำแบ่งปั๋นกับคนหิ้ว ลักกิ๋นลักจิมก็บ่เอา เนี่ย เปิ้นว่าละอ่อนหันแต่กำเป๊า ก้อยสอนก็ผ่อเฝ้าลุมลา เพราะเฮาฮักลูกเหมือนแก้วแก่นต๋า ป้อแม่นั้นกะยกไว้เหนือเกล้า เนี่ย ของกิ๋นกะล้ำๆ ก็มาแบ่งหื้อกั๋นเจ้า ต๋อนอยู่กับเฮาเดี๋ยวนี้ เนี่ย เฮาบ่หื้อกั๋นกิ๋น ของกิ๋นล้ำๆ ได้มา เฮาบ่ปั๋นกั๋นกิ๋น ยามมีจีวิตเนี่ย จะไปแบ่งกั๋นกิ๋นยามใด ใจ้ว่าต๋ายไป ปากั๋นไปซื้อเอาไว้หลังล่องบ่ได้ จะได้กิ๋นนั้น กิ๋นเมื่อบ่ต๋าย บ่ใจ้เอาไปยองไว้หลังล่อง เออ แต๊กะ โอ้ย มาหันนี่นะ ไปบ่ว่าศพใดอะ เอ้ย เอาของกิ๋นล้ำๆ ดีๆ ไปวางไว้หลังล่องไปไง ต่อยข้างล่องปก ปก ปก กิ๋นเถอะเน่อ ได้กิ๋นบ่ได้กิ๋นบ่ฮู้ แมงงนต๋อมส่งส่งสั่งสั่งเนี่ย เพราะฉะนั้นยามเมื่อมีจีวิตเนี่ย ใผได้กิ๋นอะหยังดีๆ ก็บ่ดีลืมป้อลืมแม่ ลืมอุ๊ย ลืมผู้มีพระคุณต่อเฮา เปิ้นอยากกิ๋นหยังก็ซื้อ เอาไปหื้อเปิ้นกิ๋นเต๊อะ บ่ต้องกั๋วมันแปงอะ เออ กั๋นว่าบ่ได้อยู่ตวยกั๋นไปแล้ว โอ้ย มันจ้างกิ๋นเองนะ ผ้านุ่งกัวใบ ของแต่งของย่อง พร้อมกับเงินทองแถมนั้น จะหื้อจะปัน ตั๋วข้าก็ขอย้ำ เอาปันต่อเปิ้นเป๋นคน เปิ้นถ้าจะม่วนตี้ลูกหลานสนแย เมื่อยังคนใจ๊ต๋ายแล้วเจ้า เมื่อเปิ้นเจ็บเป๋น ก็จ้วยกั๋นผ่อเฝ้านะเนาะ พร้อมหน้ากับหมู่เฮาปี้น้อง จ้อยว่าสวะป๋งหื้อตั๋วปี้น้อง เฮือนเก๊าก็ผ่อเฝ้าคนเดียว บั้นป๋ายสุดท้ายจ้วยกั๋นแลเหลียว ป้อแม่คนเดียวต๋ายเซาะไหน ตึงบ่ได้ เออ แต๊ก้า เพราะฉะนั้นนะ ต้องจ้วยกั๋นดูแลป้อแม่ของเฮา ผู้มีพระคุณเมื่อยังมีชีวิตอยู่เนี่ย เฮาต้องดูแลเปิ้น เออ บ่ใจ้ว่าเปิ้นต๋ายปากั๋นฮ้องฮ้องไห้ไห้นะ ต๋ายแล้วก็ต๋ายไป มันตึงบ่ฟื้น เออ เฮ้ย จะไปไห้อะหยังอะ เนี่ย ยังมีชีวิตก็ต้องดูแลกั๋นไป บ่ถ้ากอดหวันลู่จักลู่ตื้น เปิ้นตึงบ่ลุกขึ้นมาดู ขอจ๋ำจื้อไว้ บ่ใจ้มาสอน ถ้าบ่ถูกต๋อนขอสุมาตวย ใจ้อวดฮู้หลวก เน่อใบหน้าซ่วย ตึงบ่หันตวยแต๊ๆ ขอจบก่อนสาร โวหารข้าวจ้อย กึ๊ดได้ก็ต้อยน้อยเขียนมา ก่อนว่าจะจบเหียเต้าอี้เต้านี้ก่อนแหละนายเหย เนี่ย ป้อหมอศรัทธา เพราะฉะนั้น บ่ว่าป้อ บ่ว่าแม่ บ่ว่าผู้มีพระคุณนะ ถ้าเฮาจะดูแลเปิ้นนะ ดูแลเมื่อเปิ้นยังมีชีวิตนี่ เฮาจะบ่ได้กิ๋นแหนง เมื่อเปิ้นต๋ายไปแล้ว เฮามากึ๊ดได้ทีลูนเนี่ย โอ้ย มันสายไปละ ป้อหมอศรัทธา เพราะฉะนั้นดูแลกั๋นเมื่อยังมีลมหายใจ๋ ตราบใดตี้ยังมีลมหายใจ๋อยู่ก็ดูแลกั๋นไป มันเป๋นหยัง ป้อแม่ของเฮาคือพระเจ้าองค์นึ่ง คือพระอรหันต์ของลูก พระอรหันต์ในตี้นี้บ่ใจ้ว่าป้อแม่สิ้นอาสวะกิเลส เปิ้นเปรียบเอาไว้เหมือนกับ คือเฮาดูแลนั่นเนาะ เหมือนเฮาก็ไปดูแลพระอริยสงฆ์สาวกเนี่ย พระอริยสงฆ์สาวกเปิ้นปฏิบัติดี ปฏิบัติชอบ เปิ้นหมดกิเลส เฮาปฏิบัติเปิ้น เฮาได้บุญกุศล เปิ้นก็เปรียบไว้ป้อแม่ของเฮาก็เหมือนพระอรหันต์ เพราะฉะนั้นเฮาก็ต้องปฏิบัติปัดปู๋ป้อแม่ของเฮา ผู้มีพระคุณต่อเฮา นะ เมื่อมีชีวิตนี่แหละนะ เมื่อหมดไปแล้ว เฮาจะไปเทิดไปตอบแทนบุญคุณจะใด เนี่ย ยามมีชีวิตนั้นต้องฮู้ฮักฮู้สามัคคีกั๋นไว้ จ้วยเกื้อกูลกั๋นไป ป้อหมอศรัทธา เนี่ย เพราะฉะนั้นป้อหมอศรัทธาอยู่ตี้ไหนตางใดฟังกั๋น อยู่ตี้ไหนฟังชัดก็ว่าบ่ชัด จะได้สักสามสายเนี่ยเนาะ โทรมาได้ตี้ 083 577 1199 ส่วนตุ๊เจ้าวัดสันทราย ป้อหมอศรัทธา หลายคนหลายท่านตางเฟซบุ๊กไลฟ์สดก็เข้ามา โยมนคร โยมลาวัลย์ โยมชุติ อย่างเนี้ย กราบสาธุ สาธุเจ้า โยมปัสสิการ โยมต่าย โยมเล็ก โยมแม่เกียงคำ รุ่งไพโรจน์ กราบไหว้สาเจ้า หลายคนหลายท่าน แม่เลี้ยงศรีเกต โยมพรบุตรทิพย์ เจริญพร ไหว้สาเจ้า ท่านพระครู ฟังชัดดีเนาะแม่เนาะ จ้า ชัดเจนเนอะ ฟังทุกวันนะเนอะ ฟังทุกวันเนาะ ยินดีกับแม่ เจ้า ยินดีกับแม่บุญพินเจ้านักเนอะ เจ้า ไหว้สาเจ้า บุญฮักษา บุญฮักษา หลายคนหลายท่าน บอกหมอกศรัทธาเนี่ย จ้วยกั๋นอนุรักษ์ฮักษาไว้ ถ้าใผฟังตางเฟซบุ๊กอยู่ก็จ้วยกั๋นไลก์ จ้วยกั๋นแชร์ออกไป เพื่อเป๋นก๋านเผยแพร่วรรณกรรมค่าวฮ่ำกำบ่าเก่าของเฮา เจริญพร วันนี้ต่อสายพระแคบไว้กา เจ้า โทรตึงบ่ตันเปิ้นได้ ตังแจ้ห่มลำปางนี่นะ มันไก๋อะ มันโทรติดยากหน่อย อยู่แจ้ห่มลำปางนี่ ฟังชัดดีเนาะ ตังแจ้ห่มเนาะ เออ มันเป๋นต๋าสัญญาณมันนะกะเนาะ มันก็เหมือนสังขารเฮาเนี่ยเฮ้ย วันนึ่งวันใดดี อินเทอร์เน็ตดีมันก็ชัด วันใดอินเทอร์เน็ตบ่ดีมันก็หลุดๆ หายๆ ไปเหมือนกั๋นนั่นน่ะ ยินดีกับแม่จะนักเน้อ แม่จันทร์ฟอง ได้ฮักษาอยู่เนาะ ได้บุญฮักษาแม่เน้อ เจริญพร ไหว้สาเจ้า ฟังชัดดีก่อ ตางแม่แตง ชัดดีเจ้า ชัดดีเนาะ เจ้า เป๋นจังหวัดหายแล้วกา เป๋นจังหวัดยังบ่หายเตี้ย ผ่านไปหลายจังหวัดแล้วนะ ยังบ่หายได้นะ มาเดี๋ยวนี้นะ เสียงกระตึมบ่ค่อยดีเต้าใด ฟังชัดดีอยู่เนาะแม่เนาะ เจ้า ชัดเจ้า เวลาก็ใก้จะหมดละ ฮะ เวลาใก้จะหมดแถมอะ ตลอดมาแล้ว น่ะกา ฟังชัดดีก็ดีละ บุญฮักษาแม่เน่อ เจ้า นะ บุญฮักษาแม่ศรีนวลเน่อ เจ้า นะ บุญฮักษา ป้อออกแม่ออกศรัทธาวันพูกติดต๋ามกั๋นได้ 7 โมงเกิ่ง เมื่อเจ๊าเถิง 8 โมง อู้ไล่ อู้ไล่ เหลียวผ่อข้อมือซ้ายนะ ป้อออกแม่ออกศรัทธา เข็มนาฬิกาปอเถิงเวลามาแล้วเน่อเจ้า จ๋ำเป๋นจากลา ญิงจายหนุ่มเฒ่า เวลาหมด หมดเวลาแล้ว วันหน้าก้อยฟัง อย่ากาคาดแคล้ว วันนี้ตุ๊เจ้าจะขอนำรายก๋านจากลา ขอลาก่อนเต๊อะ มวลมิตรวงศา วันนี้ขอลา โจคดีเน่อเจ้า โจคดีเน่อเจ้า สำหรับวันนี้ ก่อนจากกั๋น กำบ่าเก่าเป๋นคติสอนใจ๋ เยียะก๋านคนเดียวเหมือนต๋ายนะ เยียะก๋านคนหลายก็เหมือนเล่น สำหรับวันนี้ โจคดีมีความสุขเหมือนกั๋นทั่วหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง